층간소음 해결 꿀팁 5가지. 첫 번째, 방음 매트 설치하세요. 두께 2cm 이상 고밀도 방음 매트 깔아보세요. 충격 흡수율 최대 85% 효과 있어요. 매트 이음새 테이프 꼭 처리하세요. 두 번째, 가구 다리에 패드를 부착하세요. 의자, 소파, 테이블 다리에 꼭 부착하세요. 세 번째, 러그를 까세요. 두꺼운 러그를 거실과 아이방에 깔아보세요. 러그는 세탁이 쉬운 제품으로 구입하세요. 러그 밑에 방음 매트 깔면 2배 이상 효과가 납니다. 네 번째, 실내화를 신으세요. EV에 엘라스탄 등 쿠션감이 좋은 소재가 효과적입니다. 다섯 번째, 생활습관 개선입니다. 아이들 점핑존 지정이나 늦은 시간 활동 제한하도록 합니다. 이제는 층간소음 스트레스에서 벗어나세요.